너 나한테 결혼하자고 하면서 뭐라 그랬어? 나 눈물 나게 안 한다며. 너만 믿으라면. 근데 나, 너랑 결혼하고 진짜 많이 울었거든? 운전하다가도 울고, 세수하다가도 울고, 세차장에서도 울고, 각방 쓰니까 그건 좋더라. 자다가도 울 수 있어서. 그땐 그냥 당신 꼬시려고 아무렇게나 말한 거지, 너랑 결혼하고 싶어서. 그렇게 결혼했으면 이럴 땐 네 옆에 내가 있었어야지. 누가 있지 말래? 난 네가 내 옆에 있길 바랬다고. 혼자 있기 싫었다고. 언제들 그랬다고. 미안해. 미안해, 정말. 미안해, 미안해. 집에 가자. 멀리 오면 있을 줄 알았거든. 당신은 기적처럼 살아날 수 있는 방법이라든가, 소품이 들어올 수 없는 것이라든가. 어떤데? 그냥 계속 당신이랑 집에 가고 싶다는 생각을 했어. 어묵의 꿈이었다. 고마워. tu και s y ou n 아직 내 맘속한 겨누방에 그리움으로 가득 채워 너를 기다려 네 주어드탈 미친 듯이 내게 달려가 두 발 가득 너를 품고 I'm gonna tell you 사랑했던 나의 진심이 사랑받던 모든 기억이 내 모든 이유 유일한 이유 사랑받던 모든 기억이 나 다음 영상에서 만나요 사랑받던 모든 기억의 내무를 사랑받던 모든 기억의 상관진 capt이 내의 Cro금